హరి శ్రీనివాస. దుర్గా సప్తశతి 5వ అధ్యాయం 51వ శ్లోకం. యా దేవీ సర్వభూతేషు కాంతిరూపేణ సంస్థితా నమస్తస్యై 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 నమో నమః. యా దేవీ సర్వభూతేషు లక్ష్మీరూపేణ సంస్థితా నమస్తస్యై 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 నమో నమః. యా దేవీ సర్వభూతేషు వృత్తిరూపేణ సంస్థితా నమస్తస్యై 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 నమో నమః. యా దేవీ సర్వభూతేషు స్మృతిరూపేణ సంస్థితా నమస్తస్యై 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 నమో నమః. యా దేవీ సర్వభూతేషు దయారూపేణ సంస్థితా నమస్తస్యై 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 నమో నమః. యా దేవీ సర్వభూతేషు తుష్టిరూపేణ సంస్థితా నమస్తస్యై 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 నమో నమః. యా దేవీ సర్వభూతేషు మాతృరూపేణ సంస్థితా నమస్తస్యై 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 నమో నమః. యా దేవీ సర్వభూతేషు భ్రాంతిరూపేణ సంస్థితా నమస్తస్యై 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 నమో నమః. ఇంద్రియాణామధిష్ఠాత్రీ భూతానాం చాఖిలేషు భూతేషు సతతం తస్యై వ్యాప్త్యై దేవ్యై నమో నమః. చితిరూపేణ యా కృత్స్నమేతద్వ్యాప్య స్థితా జగత్ నమస్తస్యై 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 నమో నమః. స్తుతాసురైః పూర్వమభీష్టసంశ్రయా తథా సురేంద్రేణ దినేషు సేవితా కరోతు సా నః శుభహేతురీశ్వరీ శుభాని భద్రాణ్యభిహంతు చాపదః. యా సాంప్రతంచోద్దతదైత్యతాపితైరస్మాభిరీశా చ సురైర్నమస్యతే యా చ స్మృతా తత్క్షణమేవ హంతి నः సర్వాపదో భక్తి వినమ్రమూర్తిభిः. ఋషిరువాచ ఏవం స్తవాభియుక్తానాం దేవానాం తత్ర పార్వతీ స్నాతుమభ్యాయయౌతో యే జాహ్నవ్యా నృపనందనా సాబ్రవీత్తాన్ సురాన్ శుభ్రుర్భవద్భిస్తూయతేత్ర కా శరీరకోశతశ్చాస్యాः సముద్భూతా బ్రవీచ్చివా స్తోత్రం మమైతత్క్రియతే శుంభదైత్యనిరాకృతైः దేవ్యైः సమైత్యైः సమరే నిశుంభేన పరాజితైः శరీరకోశాద్యత్తస్యాः పార్వత్యా నిःసృతాంబికా కౌశికేతి సమస్తేషు తతో లోకేషు గీయతే తస్యాం వినిర్గతాయాం తు కృష్ణా భూత్సాపి పార్వతీ కాళికేతి సమాఖ్యాతా హిమాచలకృతాశ్రయా తతోంబికాం పరం రూపం బిభ్రాణాం సుమనోహరం దదర్శ చండో ముండశ్చ భృత్యౌ క్షుంభ నిశుంభయోః తాభ్యాం శుంభాయ చాఖ్యాతా సాతీవ సుమనోహరా కాప్యాస్తే స్త్రీ మహారాజ భాసయంతి హిమాచలం నైవ తాదృక్వచిద్రూపం దృష్టం కేనచిదుత్తమం జ్ఞాయతాం కాప్యసౌ దేవీ గృహ్యతాం చాసురేశ్వరా. స్త్రీరత్నమతి చార్వంగీ ద్యోతయంతి దిశస్త్విషా సా తు తిష్ఠతి దైత్యేంద్ర తాం భవాన్ ద్రష్టుమర్హతి యాని రత్నాని మణయో గజాశ్వాదీని why ప్రభో త్రైలోక్యే తు సమస్తాని సాంప్రతం భాంతి తే గృహే ఐరావతः సమానీతో గజరత్నం పురందరాత్ పారిజాతతరుశ్చాయం తథైవోచ్ఛైశ్రవాహయः విమానం హంస సంయుక్తమేతత్తిష్ఠతి తేంగణే రత్నభూతమిహానీతం యదాసీద్వేధసోద్భుతం నిధిరేష మహాపద్మः సమానీతో ధనేశ్వరాత్ కింజల్కినీం దదౌ చాబ్ధిర్మాలామమ్లానపంకజాం ఛత్రం తే వారుణంగేహే కాంచనస్రావితిష్ఠతి తథాయం స్యందనవరో యః పురాసీత్ ప్రజాపతేః మృత్యోరుత్క్రాంతిదానామ శక్తిరీశ త్వయా హృతా పాశः సలిలరాజస్య భ్రాతుస్తవ పరిగ్రహే నిశుంభస్యాబ్ధిజాతాశ్చ సమస్తా రత్నజాతయः వह्निरपि ददौ तुभ्यमग्निशौचे च वाससि एवं दैत्येन्द्र रत्नानि समस्तान्याहृतानि ते। स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। ऋषिरुवाच निशम्येति वचः शुम्भः स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान्मम। यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु। स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने तां च देवीं ततः प्राह श्लक्ष्णं मधुरया गिरा। दूत उवाच देवि दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः। दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः। अव्याहताग्नः सर्वासु यः सदा देवयोनिषु। निर्जिताखिलदैत्यारिः स यदाहत् शृणुष्व तत्। मम त्रैलोक्यमखिलं मम देवावशानुगाः। यज्ञभागानहं सर्वानुपाश्नामि पृथक् पृथक्। त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः। तथैव गजरत्नं च हृतं देवेन्द्रवाहनं। क्षीरोदमथनोद्भूतमश्वरत्नं ममामरैः। उच्छैश्रवससंज्ञं तत्प्रणिपत्य समर्पितं। यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने। स्त्रीरत्नभूतां त्वां देवि लोके मन्यामहे वयम्। सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयम्। मां वा ममानुजं वापि निशुम्भमुरुविक्रमं। भज त्वं चञ्चलापाङ्गि रत्नभूतासि वै यतः। परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात्। एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज। ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ। दुर्गा भगवती भद्रा ययेदन्धार्यते जगत्। देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित्त्वयोदितं। त्रैलोक्याधिपतिः शुम्भो निशुम्भस्यापि तादृशः। किन्त्वत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं। श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा। यो मां जयति सङ्ग्रामे यो मे दर्पं व्यपोहति। यो मे प्रतिबलो लोके स मे भर्ता भविष्यति। तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महाबलः। मां जित्वा किञ्चिरेणात्र पाणिं गृह्णातु मे लघु। दूत उवाच अवलिप्तासि मैवं त्वं देवि ब्रूहि ममाग्रतः। त्रैलोक्ये कः पुमांस्तिष्ठेदग्रे शुम्भनिशुम्भयोः। अन्येषामपि दैत्यानां सर्वे देवानवैयुधि। तिष्ठन्ति सम्मुखे देवि किं पुनः स्त्री त्वमेकिका। इन्द्राद्याः सकला देवास्तस्थुर्येषां न संयुगे। शुम्भादीनां कथं तेषां स्त्री प्रयास्यसि सम्मुखम्। सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः। केशाकर्षणनिर्धूतगौरवामागमिष्यसि। देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चापि तादृशः। किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा। सत्त्वं गच्छ मयोक्तं ते यदेतत्सर्वमादृतः। तदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु यत्। स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवी माहात्म्ये पञ्चमः। श्रीजगदम्बार्पणमस्तु।